పెరుగు తినడానికి కొంతమంది ఆలోచిస్తారు. తింటే జలుబు దగ్గు వస్తుందేమోనని అపోహ. దీనికి వైద్యులు ఒకటే సలహా ఇస్తున్నారు. పెరుగు తింటే దగ్గు జలుబు వస్తాయని అపోహపడవద్దని, అది నిజం కాదని వైద్యులు చెబుతున్నారు. అందులోని ప్రోబయోటిక్స్ రోగనిరోధక శక్తిని పెంచుతుందని, పాల కంటే పెరుగు సులభంగా జీర్ణమవుతుందని చెప్పారు. బయట లభించే పెరుగు కంటే పెరుగు తయారు చేసుకోవడం ఉత్తమమని, ఫ్రిడ్జ్లో ఉంచింది కాకుండా గది ఉష్ణోగ్రత వద్ద ఉన్న పెరుగు మంచిదని వైద్యులు సలహా ఇస్తున్నారు. జేఈఈ మెయిన్స్ ఫలితాలలో నాగేశ్వరరావు ట్యూషన్స్ ప్రభంజనం. ఓరుగల్లు గడ్డపై అద్భుత ఫలితాలు సాధించిన విద్యార్థులు. నాణ్యమైన బోధనతో మెరుగైన ఫలితాలు సాధిస్తున్న నాగేశ్వరరావు ట్యూషన్స్. ఇటీవల విడుదలైన 2026 జేఈఈ మెయిన్స్ ఫలితాలలో అద్భుత ప్రతిభ చాటారు నాగేశ్వరరావు ట్యూషన్స్ స్టూడెంట్స్. ఎం రామ్చరణ్ 99.8%, జి దినేష్ 99.71%, వై సాత్విక 99.65%, పి సహస్రారెడ్డి 99.50%, బి అభిజిత్ 98.44%, ఎం జ్యోతిక 96.93%, ఎం హర్షిని 94.94%. ప్రణాళికాబద్ధమైన బోధనలే ర్యాంకుల సాధనకు దోహదపడ్డాయన్న నాగేశ్వరరావు ట్యూషన్స్, శివనాగేశ్వరరావు, నరసింహారావు. సంతోషంలో పిల్లల పేరెంట్స్.